พี่น้อง ผ่านไปอย่างยิ่งใหญ่อลังการกับการมอบรางวัลศิลปินมรดกอีสานของมหาวิทยาลัยขอนแก่น ซึ่งมอบให้ศิลปินในภาคอีสานของเฮาประจำปี 2568 ประมาณ 30 รางวัล พี่น้องเอ๋ย อุ้ย พระเจ้าจัดดีดีเนาะ มอบให้หลายสาขานำกัน บ่ว่าสิเป็นด้านจิตรกรรม บ่ว่าสิเป็นด้านทัศนศิลป์ บ่ว่าสิเป็นด้านเฮ็ดกับข้าวกับน้ำอีสานอาหารบ้านเฮาก็มีพี่น้อง ด้านต่างหูทอผ้าก็มี ด้านการวรรณกรรม ด้านวรรณศิลป์ พวกเขียนอะไรทำไมก็มี โดยเฉพาะด้านศิลปินหมอลำ ทั้งหมอลำได้หลายหลายดี บ่ว่าสิเป็นอีพ่อจรัส ลิ้นระนาด หมอลำวาดไทย บุตรไทยสงฆ์ กับอีแม่ทองปนนี่ก็วาดพุทธไทยสงฆ์ อีแม่ปทุมทิพย์ หมอลำปทุมทิพย์ สีทองนี่หมอลำกาฬสินธุ์กาเต้นก่อน เอ้ย เอ้ย แม่พญากาฬสินธุ์ พี่น้องเอ๋ย อีพ่อเอะ ระเบียบวาทะศิลป์ ลำทำนองขอนแก่น ลำเลียงต่อก่อนทำนองขอนแก่น อีพ่อสุพัฒน์ เสียงทอง อันนี้ก็ทำนองขอนแก่น พี่น้องเอ๋ย บัดนี้ไปหางเมียงเลย ไปหางเมียงเลยนั้นอาจารย์สุวิทย์ ชลาเงิน หมอลำแมงตะเตาไทยเลย จักเก่ากำ จักเก่ากำเมียงใหญ่เปล่งจาน มีพญาพรหมทัตผู้นั่งป้องกันเป็นเจ้าหาแนว ข้อยก็ว่าบ่เป็นคือกัน หมอลำไทยเลย หมอลำไทยเลย อาจารย์สุวิทย์ สาราเงิน แล้วก็ศิลปินรุ่นใหม่ๆ ก็มียิ่งยง ยอดบัวงาม พี่เสดิร์ดเนาะ แล้วก็อีแม่เดือนเพ็ญ อำนวยพร อันนี้ลูกทุ่งหมอลำ พี่น้องเอ๋ย อุ้ย รางวัลหลายผู้หลายคนอยู่ อาจารย์ไชยบดินทร์ สาลีพันธ์ นั่นฟ้อนผู้ไทย ฟ้อนผู้ไทยเรณูนคร ผู้คิดค้นท่าฟ้อนแบบผู้ไทยเรณูนคร โอ้ย ลาวเฮ็ดดีดี พี่น้องเอ๋ย อาจารย์ไชยบดินทร์ แล้วก็ผู้ใดอีก อุ้ย หลายผู้หลายคน ผู้ข้าเว้าบ่เบิดก็ขออนุญาตบาดคำ อาจารย์อ้นแคนเขียว ผู้เป่าแคนดังฮอดต่างประเทศนั่นน่ะ ตลกก็มียายเวิง อีพ่อเวิงจากหมอลำใจเกินร้อย แล้วก็อาวแท็กซี่ อาวแท็กซี่จากแต่กี้ลาวอยู่เพชรพินทองเนาะ อาวแท็กซี่นั่นน่ะ โอ้ย ยินดีกับหลายผู้หลายคน รางวัลเป็นความภาคภูมิใจของศิลปินอีสานบ้านเฮา พี่น้องเอ๋ย บัดนี้นี่กาผู้ไปร่วมงานก็มีแต่ระดับ อุ้ย หลายผู้หลายคนนี่ ศิลปินแห่งชาติก็ไปเด้ ศิลปินแห่งชาตินั่น อีแม่ดอกเตอร์ฉวีวรรณ ดำเนิน ลาวก็ลำเปิดหัวเลี้ยงก่อนเนาะ ก็มีการแสดงของอีพ่อปอฉลาดน้อย ส่งเสริมศิลปินแห่งชาติ สาขาหมอลำคนที่ 5 อีแม่ราตรี ศิวิไลไทย ดอกเตอร์ราตรี ศิวิไล ศิลปินแห่งชาติ สาขาหมอลำคนที่ 7 คนสุดท้าย หมอลำน่ะได้เจ็ดคนหนึ่งพี่น้อง อุ้ย ให้หลายๆ คนแหน่ก็บ่ได้เนาะ หมอลำเฮาแฮ่งหลายผู้หลายคนอยู่ หวังแต่ได้เจ็ดคนหนึ่งดิ ศิลปินแห่งชาติ สาขาหมอลำน่ะพี่น้องเอ้ย หนึ่ง อีพ่อทองมาก จันทลือ สอง อีพ่อเคนดาเหลา สาม อีแม่ฉวีวรรณ ดำเนิน ห้า อีแม่บุญเพ็ง ผิวไฟคำ หก โอ้ โอ้ สี่ อีแม่บุญเพ็ง ห้านี่อีพ่อปอฉลาดน้อยส่งเสริม หก อีแม่บานเย็น รักแก่น เจ็ด คนปัจจุบันนี่ อีแม่ราตรี ศิวิไล ได้เจ็ดคน ศิลปินแห่งชาติพี่น้อง อีพ่อวีรพงษ์ก็มาอวยพรให้พ่อเอะได้ศิลปินแห่งชาติไวๆ เด้อ มาแสดงความยินดีพร้อม ให้ได้ศิลปินแห่งชาติไวๆ เด้อ ว่าซั่น อวยพรพ่อเอะ อีพ่อวีน่ะ พ่อเอะก็ว่า โอ้ย ให้พ่อวีได้ก่อนเด้อ พ่อวีได้แล้วลูกหลานสินำไป พะนะว่า โอ้ย ให้ได้สู่ผู้สู่คนเด้อ ศิลปินแห่งชาติอีสานบ้านเฮา พี่น้องเอ้ย เฮียน้อยก็ไป ผู้หลักผู้ใหญ่ในวงการหมอลำเนาะ บอย ศิริชัย แอน อรดี ก็ไป อีพ่อสมจิต บ่อทอง ก็ขึ้นฮ้านแสดงพร้อม อีแม่เดือนเพ็ญ อำนวยพร ก็ร้องลำแสดงเทิงเวทีพร้อม อีพ่อเอะก็ขึ้นลำขอนแก่น อีพ่อสุพัฒน์ เสียงทอง ก็ขึ้นลำขอนแก่น อีพ่อจรัส ดินทอง ก็ลำกลอนวาดผู้ไทยสองโจทย์แก้แปดถาม พี่น้องเอ๋ย โอ้ย ม่วนซื่นกัน หลายผู้หลายคนขึ้น อีแม่ปทุมทิพย์ลำกาฬสินธุ์กาเต้นก่อน ลำม่วนม่วน โอ้ย อ่อนซ้อนอีสานเมียงม่วนซื่นพี่น้อง ข้อยละเสียดายไป ข้าบ่อยู่ไกลข้อยไปคักๆ มีแต่ศิลปินระดับหัวกะทิ มีแต่ระดับแนวหน้าของประเทศเฮา สมกับเพิ่นได้รับรางวัลมรดกอีสานอยู่ โอ้ย ให้เพิ่นพากันได้เป็นศิลปินแห่งชาติสู่ผู้สู่คนแหน่เด้อ ศิลปินแห่งชาติสาขาหมอลำ ตอนนี้เหลืออยู่สี่ท่านนะ เพราะว่าเสียชีวิตไปแล้วสาม เสียชีวิตอีพ่อทองมากคนที่หนึ่งเสียชีวิต อีพ่อเคนดาเหลาคนที่สองเสียชีวิต อีแม่บุญเพ็งคนที่สี่เสียชีวิต เหลืออยู่นี่สี่คน เหลืออีแม่ฉ ฉวีวรรณ ดำเนิน เหลืออีแม่บานเย็น รักแก่น เหลืออีแม่ดอกเตอร์ราตรี ศรีวิไล เหลืออีพ่อปอสลาดน้อยส่งเสริม โอ้ย ให้ยกมือขอยอมือไหว้ ให้คนอีสานได้หลายๆ แหน่ถอน เฮ้ย เนาะเฮ้ย อย่าเด้อ อย่าให้ข้อยได้เป็นรัฐมนตรีวัฒนธรรมเด้อ ข้อยสิแจกหมอลำหลายๆ ก่อน โอ้ย เว้าซื่อๆ เด้อ อย่ามาปรับไหมใส่โทษข้อยเด้อ เว้านัวหัวม่วน จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ